百葉窗的台語吼，佗一个較濟人講？哦，百葉窗哦，美秀這邊是來，咱看窗仔，是毋是攏愛一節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 按呢？我看起來敢若袂輸誠濟，敢百百外葉。哦，所以講我就誠簡單，百葉窗仔，有無？為什麼鱟白切？恁敢知影金門的鱟鱟吼？伊這種動物你共伊變過來，你會看著伊的下跤腹肚，你知一層一層，一坎一坎，對對對。所以啊，就親像按呢一坎一坎啊，有無？一坎一坎嘛，啊，而且數量足濟，算袂完，就仝款。鱟白切。哦，我感覺咧鱟白切傷文言啊。哦，毋捌聽過。可能當有彼個地方的人按呢講，啊，毋過大部分的人應該攏會講百葉窗。這個鱟白切吼，其實是古早名啦。日本時代吼，百彼个台日大辭典就已經有收這个詞啊，所以這是真正正確的名啦。這擺人毋知，啊，這擺人攏按怎直接對華語去予翻出來，因為百葉窗這是華語名，啊，鱟白切這是咱台語原來的名。